아, 저는 저만큼 설탕 많이 먹는 사람 못 봤어요. 저는 그 설탕 맛을 좋아해요. 설탕 퍼먹는 것도 좋아하고. 존맛. 와, 이거 진짜 내 리얼 다큐다. 모든 친구들 리얼. 내가 왜 다큐를 찍는다 했을까? 난 너의 그림과 같아. 동생이 찍어주는 태양에 살짝 미친 나 시켜두 볼이 빨개지고 어질어질 달아오른 난 헤엄치듯 춤을 추고 윈디 이번 앨범명 정말 설레요. 사실 아이들 걸 준비할 때는 내가 하고 싶은 것보다 못할 때가 진짜 많았어요. 친구들이 잘 어울리는 거를 하기 되게 바빴던 것 같아요. 어울려야 되니까. 바다예요. 아, 너무 좋다. 처음으로 하나부터 10가지를 다 신경 썼어요. 마케팅, 우리 뮤비웨이는 원래 했지만 뭐 우리 다큐 이런 것도 다 하고 싶다고 해서 한 거여서 결과가 좋았으면 좋겠어요. 파이팅! 밥 먹으러 렛츠고! 우와, 얘 얼굴 봐! 진짜 못생겼어. 우와, 좋다. 나도 보는 거. 저 항상 어디 가면은 공이 제가 구워요. 잘 굽는다. 나쁘지 않죠? 있어야 되는 거 아니야? 초장 안 샀죠? 저쪽에 초장 있어요? 나 있다? 야, 진짜 잘 구웠어. 이번에 처음으로 소연이 단톡방 있잖아요. 각자 한 명씩, 이제 한 팀에서 한 명씩 들어와서 이제 생겼는데 뭔가 너무 감사한 거예요. 제가 몰랐어요. 이렇게 내 뒤에서 이렇게 일을 진짜 열심히 해주고 계셨구나를 제가 솔직히 이번 앨범을 준비하면서 너무 느껴가지고. 지금 와서 가족한 가족들이랑 하는 얘기인데 뭘 믿고 당연히 잘 될 거라고 생각했는지 모르겠다고 그런 얘기했어요. 그냥 항상 믿었어요. 잘 될 거라고 항상. 그래서 믿어서 더 잘 된 것도 있는 것 같아요. 언니도 열심히 하고. 아, 사실 지금 너무 걱정돼요. 나 진짜 솔로 성공 못하면 저 진짜 잘해야 돼요. 집에 가는 거 아니야? 만석닭강정 사고. 아, 오케이. 닭강정. 저 가족 거도 사가세요. 개빡치네. 아, 잠깐만. 근데 그거 아니잖아. 지금 우리가 이거를 담당하고 있는 팀이 있는데 우리 팀 아닌 사람들이랑 소통을 해버리면 지금 이런 일이 일어나는 거란 말이에요. 어떡하죠, 언니? 아, 저 진짜 너무 화가 나요, 진짜. 소연이 팀은 직이 중요하지 않아요. 다 각자 최선 다하고 있으니까 누구라도 저희 팀은 무시하면 저 진짜 화낼 거예요. 어떤 일이 있었나요? 그냥 우리 시기를 좀 다시 모여서 조정해야겠다. 나 몰라. 나 먹을래. 나 안 매운 거 먹을래. 몇 시세요? 진짜. 티켓 촬영하러 가고 있어요. 비 많이 와요. 저 비 오는 거 엄청 좋아하는데 오늘 비가 와서 너무 좋아요. 뭔가 약간 좋은 예감? 저 약간 이런 거 하나하나에 의미 부여하는 거 좋아하는데 좋은 예감 있어요. 건강해질 거예요.
벽에 뻥뻥이 몸이 뜨겠어 오타쿠도 써볼래 아이덴티티 남도들 알 수 없어 남자들의 관심사 그 굳은 살 생겨. 이번 앨범 같은 경우 소연이가 자기의 23, 24 시절의 모습들을 음악으로 표현하려고 되게 많이 노력을 한 것 같아요. 근데 확실히 잘 될 것 같아. 제발. 중독성이 너무 그래? 강해. 이게 노래를 한 번 들으면 귓가에서 계속 맴돌아. 그래. 그 사비가 다 들으라고. 근데 이상하게 걱정 안 했던 것 같아요. 왜냐면 알아서 잘했어요. 항상 되게 항상 그냥 믿어요 언니. 그냥 항상. 많이 늘었어요, 진짜. 몸도 많이 좋아졌어요. 살도 많이 빠지고. 맞아. 연습생 때랑 지금이랑 저 10kg 차이 난다요. 그래서 이제 조금만 더 빼고 이제 안 뺄 거예요. 이제 건강을 위해서. 가자. 오늘 너무 바쁘다. 오늘 하루 너무 재밌었어. 굿잡. 수고했어요. 바이바이. 안녕. 전 요즘 다행이에요. 제가 일이랑 삶이랑 하나여서. 저는 규칙적인 삶을 살았으면은 못 살았을 것 같아요. 나도 맨날 자극적인 걸 찾아다녀. 나도 지루해서 오늘 더 자극적이게 살고 싶고 내일 또 자극적이게 살고 싶고 쉽지 않지. 맞아. 나 진짜 바람처럼 살 거야. 그런 질문 많이 받았거든요. 도대체 어떤 생각하면서 사냐고, 아니 어떤 걸 하냐고. 근데 사실 별거 없어요. 평소 생각이라든지 다듬어진 소연이가 아닌 좀 더 인간 소연이, 이 각박한 이 세계에서 24년째 살고 있는 이 소연이를 좀 봐주셨으면 좋겠고, 그냥 저의 기록인 것 같아요. 24살의 소연이의 삶.